హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఫ్రెండ్స్, ఈరోజు మన టాపిక్ ఏంటంటే హౌ టు ఆఫ్ బజర్ ఇన్ సిపి ప్లస్ డివిఆర్. ఫ్రెండ్స్, ఇదేంటి అంటే సిపి ప్లస్ డివిఆర్లో మనము బజర్ ఎలాగా ఆఫ్ చేసుకోవాలి. ఫ్రెండ్స్, ఇంకా ఈ ఛానల్ని సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. అలాగే లైక్ ఇచ్చి సపోర్ట్ చేయండి ఫ్రెండ్స్. ఇంకా మరిన్ని వీడియోస్ మీరు చూడవచ్చు. ఫ్రెండ్స్, మొదటిగా నుంచి చూద్దాం. మెయిన్ మెనూకి వెళ్ళాలి. మెయిన్ మెనూకి వెళ్ళిన తర్వాత ఇక్కడ సెర్చ్, బ్యాకప్ అన్నీ ఉన్నాయి కదా ఫ్రెండ్స్. సెట్టింగ్స్లోకి వెళ్ళాలి. సెట్టింగ్స్లోకి వెళ్ళిన తర్వాత ఇక్కడ నెట్వర్క్, ఈవెంట్, స్టోరేజ్ సెట్టింగ్స్ ఉన్నాయి కదా. ఒకసారి ముందు మన హార్డ్ డిస్క్ ఉందా లేదా అని చెక్ చేద్దాం ఫ్రెండ్స్. ఇక్కడ ఓవర్ రైటింగ్ ఉంది. రిపీట్ ప్లస్ స్టోరేజ్ ఒకసారి చెక్ చేద్దాం ఫ్రెండ్స్. ఇక్కడ హార్డ్ డిస్క్ లేదు. హార్డ్ డిస్క్ వస్తే ఇక్కడ షార్టా అని రాసి ఉంటుంది. మెయిన్ మెనూకి వెళ్ళాలి. ఈవెంట్కి వెళ్ళిన తర్వాత డిటెక్ట్, అలారం, అబ్నార్మల్ 3 ఉంటాయి. దాన్ని కూడా చూద్దాం ఫ్రెండ్స్. అబ్నార్మల్ ఉంది కదా. షో మెసేజ్, అలారం మెసేజ్ అన్నీ అవసరం లేదు ఫ్రెండ్స్. ఇక్కడ చూసినట్లయితే ఈ కార్నర్లో బజర్ అని ఉంది చూడండి ఫ్రెండ్స్. బజర్ ఉంది కదా, బజర్ ఆఫ్ చేసుకోవాలి. అప్లై నొక్కాలి. అప్లై నొక్కిన తర్వాత సేవ్ నొక్కాలి ఫ్రెండ్స్. అప్లై, సేవ్. బ్యాక్కి వెళ్ళిపోయాం ఫ్రెండ్స్. ఫ్రెండ్స్, ఆఫ్ అయింది. ఫ్రెండ్స్, ఆఫ్ కాలేదు. అది మళ్ళొకసారి మీకు చూపిస్తున్నాను. వెంటనే మెయిన్ మెనూకి వెళ్ళి అబ్నార్మల్ ఉంది కదా, ఒకసారి ఆన్ చేసి జస్ట్ ఇక్కడ నో డిస్క్ అని ఉంది కదా, హార్డ్ డిస్క్ ఎర్రర్ అని పెట్టండి. డిస్క్ ఎర్రర్ పెట్టి ఆఫ్ చేసి అప్లై, ఓకే. ఫ్రెండ్స్, సక్సెస్ఫుల్ అయ్యింది. ఫ్రెండ్స్, మీకు ఇంకేమైనా డౌట్స్ ఏమైనా వస్తే కామెంట్లో పెట్టండి ఫ్రెండ్స్. నేను మీకు రిప్లై ఇస్తాను. ఫ్రెండ్స్, దీన్ని వీడియోని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ. బాయ్ బాయ్.